不中。啊，不上呀，就莫看，跟人多那嘿。哎，看人的，那你的么？出了出了，人家都打。啊，不上呀，汗水都没啦。V I P 跟你那个老人跟你啊嘿。V I P 啊。老 B L V B L V， 本来这个 Vendor 是啊，原来是 A 那个人卡。哦，你大概你大概 B L V， 专应该一份水土白出你打。伊么一份土白在帮伊啊，不是恁内多呢，不然别人不会认得。你诶，阿你边帮伊土得土龙你飞啊？ปลายไฟขัดหน้าอันเราแรงอ่ะอันนี้เอรอกันนรวดเฟลเราอันนี้ฮิปลายอันเราแรงแหล่จวนกันเรลเฟลต่อเมนกระริงอันนี้มั้วตัวบางฮิกุมิงสาเงี้ยมันนี่ตัวเร่งเร่งเลยอ่าคุ้มสมเพลิดอะไรทิ้งเดียวเดียวคุ้มสมปัสสรีอันนี้เอนุกุมนุกุมออกตัวบาร์ละมาคุ้มสมเพลิดอะไรทิ้งเฟรังมวยเตะอุสังเลียนจู่คุ้มสมเพลิดอะไรทิ้งฮักเราไหมMizo Marriage Diversion and Inheritance of Property Act 2014 hiang mechia kumso paria de jingla bin pasal ani le pipa kumsom ni pakhat la jingla bin mukui nei chuan chu inne na chu inne na thing ani lo atya sin ingal ve ni chuan dan la bin ingal an don der maya a shim shima dan ang khapa inne na hi ti ani lo chuan thu buai la buai la omsila malama dan ang taka court kalte a har sto don sin rin te chu tiam long ni mo lo thre reng reng dei nge min shi la ka lom hle mai soi lo lo chu dang kan bo se ton der long ni chua ka fu nu hian kum king lo le dan lo vin pasala nei ho lo bang ka fu nu hi an nei du an ni chuan kuma tin hun an hau mai tur ani ku sa lya le hi chu che shi thi nom chi i zom ha zel mai a lom tak si da ni na ki na chuan kan ko shan upai da ni nge nge yam rin te kan ti ve mi ani lo wang i ti lom om thi ti chon rin te vip chon o a pel vi chon eng mo in tho ber i mo pu sang lian dan kin ko na lam kong a te mi tu pu in an ding le chan vo an mu thei na tur kong a te dan na ma chan pui wa chan pui te poi khoi tur ven te dan ya kap thil lo thing mai thei ven te chu wang lom tuai buang hi kung thi lo chua pa sel i le ki mai hla ba ka lo len ni ani mo in lo thok ro pi le mai sang lian in no mo o me lo me ro pu chua a rin te po lo om reng mai in lam nei lo sa a hei rin te yan ka le shet nai lo dan lam tak tak mi lo zi ti ra ni hi ani mo nên thế thì chú cần copy ra vi trong cái để trả rồi đã nắm sợi tay vào chúa có chuẩn ông ba xong hắn cũng mặc có buổi sáng hơi ngang một phút spa mít bẹp có tung rén rén tỏ lộ mẹ cốt nó mặc khi mấy cái thủ tọa con minh hồng cổ hồng tệ tuyên tệ mắn cùng tỷ lệ mà em kia rê nghe thì tọa khôi mộ xuống mấy thầy đồng đã cùng thông chú bèn thông à Ê hêu, Limitation Act 1963 chuan sum puk tu in apu ko changa kum thum chu nge ya korta leba china thelu angya de sin apu tu in apu ko changa kum thum ral ma nge in asum puk thu hi zia thar le fo chin bok ula adom chin mo dam eh eh alo le mo moi te ko bom anu mo tok lo mai in puk ti na te kha zia kin kan da re nem ti na ta hok lo mai ก็ขอมากับว่าอินให้บัดฟัดตรงไหนองเท่าเลยซาเลียนน้องโมพ่อแม่เราแรงรอกเสียถึงได้ชุ่มกวยน้ำชาเองโอ้ถึงได้กับชุ่มกวยน้ำชาได้ดีเอ่ะรินเต้เปอองอินลำนี้รู้เสียเฮ้ยตาลำเต้ก็รู้เสียดีก็รอปุยฟิวสิอันนี้จ้ารินเต้หมดตากระจนรินเต้Dek sapa pul yang sih mau bikin, kirim pula ramaron nih vel pula kan, apa lo nonton sun teh reng maya, karena mah itu contoh mai, kau tak kendo nih lah, ukir roy nak nih sih lo, kemang tak sete nih. Ukir roy ini lo tu atau ini baik kayak apa lo, siapa district legal services authority itu sepan top lah, atau ini ukir lo pemain apa? Eh, kau faham lo ve,
ก็ใช่ไงเห็นเนี่ยกินเนี่ยมันจะถี่ตาแล้วก็ด้วยกันนุ่มปอลงก็ตามคงไงฉันแบบกันข้ามเลยกันหัวเลยข้าเตียงตู้ภาษีฮันดี้เลยเสียออฟฟิศอาจารย์สุเรียนตัวนี้ซูรินเต้ยูเล่นจุกันชอบคุยลงเล่ไม่ตลอด แม่เราเล่นรอบพี่มวลยินดีก็จะบอกเจ้าแอมเอ๊ะจะบอกเราแฟนหรือเปล่ายินดีนี่น่าก็ล่ะพี่สามยินดีนะเล่นดีจ้าเฮ้ก็เรื่องรวมมันโมเดลเนี่ยก็รู้จักรักมิเซนิกิเอลวีอัตวันรอบเทียดีค่ะอินิบุกะอันนี้ชัวร์สวยเบอร์เบอร์ละพี่เอ็มพี่เอลวีพี่เอลวีเอ็งเลยวันนี้ คุณเอาเงี้ยก็ปาร์มซับติดในกันอยู่อ่ะปากันจะหลงเชื่อมือแต่ก็เสียงสีเดียวว่าก็รู้ตัวอย่างกันชุบเป็นเชื่อเดียวสีอ่ะเกี่ยวกับคนในบ้านจังหรือฟังมาอาเฮียดินเริ่มมาเทไม่ลงมือกันบ่อยนั่นแหละคุณเอาเงี้ยก็บ่อยนั่นติดตะก้าเอาเวียงเนี่ยกันจังหลับหลอไม่มีนี่เองก็เสียอันนี้มั้งอาเป็นเจ้าเวนี่เอ้ก็ปังไอ้ตัวอย่างก็ไม่เลวเลย ซุ่มตั้งแต่เซงอ่ะอพยพรถเข้ามาเลยนี่ลูกอาจจะตัดอินทุบไว้จู่อินเทนเทเรื่องอะไรล้มกดปางไอ้เงินเรียกตักตักไงตัวอันนี้เลยเป็นอันนี้เวลาว่ากดฟีโปอ่างไอ้เวลาอาจิ้งเป็นส่งส่งชีนะกดปางไอ้อังจ้าทุกทุกเหตุอันนี้พวกว่าจะหาดิสทริกเลเวลเซอร์วิสส์ออเทอร์ตี้ออฟฟิศอ่ะว่าจะก็ต้องไม่เดือด อ้าวจ้าจ้าเสียงนั่นเป็นของใครตัวเดียวผู้สั่งเลยอันนี้ต้องบอกโอ้แม่โดนแม่รอพี่ชวนเอ้ยรินตีพูดชัวร์เอ็งลงเงินเราเสียลงชัวร์ลงชัวร์พี่ชวนอ่าเฮ้ยกันลงติดที่ไม่ดีที่ อันนี้ชัวร์รินตีบุตรกับชวนบีเอฟอีอินิบุกะอพยพตัวมาอีละรินตีกันคุ้นเชื่อมไม่ท้ายเทฟโนอุ่นกลิ่นเหล้าพันปงสวนตกเหล้าเมียอพงสวนตัวพูดชัวร์อันมันาเจล่าอันดาอามาเสียชัวร์จวนอันนู้นฝันดมชัวร์อัดเห็นเสียละว่าอันจับเกลเกลเมียอันก็สับอาหารเสียอาดำโดยมังอันอินโตนาอันโมโมเนี่ย ก็ปุ๋ยละมาอินเอ็นทีตัวกันละไม่รังบุกสีก็เลยนับตักตะกันนี่อันนี้จ้าอาบ้านเป็นชีตักเอ็มมาเสียไปเคยเดินตัวดูเดินจางดมน้ำเทเรื่องลมดมิซาร์ victims of crime compensation scheme 2011เนี่ยจางดมน้ำเทเรื่องลมไปเคยเดินช่างช่างเห็นตัวถ้าพงศ์สวัสดิ์ตัวปุ๋ยเต้ไปเคยเดินวางมาเยี่ยมตัวเดเลอดังดังปุ๋ย compensation จะหา district level services authority เนี่ยละอันเดียวเทเรื่องมีเอ็งมาจากทิ้งจำต้องอันหัวมันเนี่ยก็อินเล็กประคับเพจวันด้านนี้อะไรเล่าชีโลเวเลชงขึ้นมาอ่ะอันเชนอมมีเฮาสับปะซูรีกุดทอนอะไรตัวฟงไม่เฮาเนี่ยอันนี้ละอันเราเทเวเนี่ย FIR เทรูอันสุ่ยเล่มีเฮาสาดจู่อินขี้เนี่ยจวงระวัง ก็เกี่ยวกับอินทรูซุ่มก็อินเนเวลค่ะที่อินอันเราบอกเด็กชินที่เราเนี่ยไปคอยตัวตู้ตาตัวเกี่ยวกับเวเคอร์อะไรเราทูเต้ FIR police station อะเทลุอะตัวไม่ทูเต้FIRเทลุตู้ล้ำไปคอยตัวตู้ล้ำตาจวนก็จงจงอ่ะอันไอโอตู้ตู้สุรกาอุปิลก็สกิลตู้สุรกาอินอัตวนาอัตสักซาฟิกทูเต้ก็ชิลา FIR police station อะจวนกันบัดเทลุดูนตะเงี้ยเงี้ย คงเอกชุริตาผู้สาวเลี้ยงสวยแต่ดวงมองเงินโหดเทพิจวัลโหรวดยัง